ދިވެހިރާއްޖޭގެ މިއަދުގެ މުޅި އާބާދީ 529,000. ކޮންމެސް އަދަދެއް މީނީ 800 ނެ 900. އާބާދީއާ މިއަދު ބައްދަލުކޮށްލުމަށްޓަކާ މި ހަދާ ވީޑިއޯގަ މި ރިކޯޑު ކޮށްލަނީ ދީނަކީ ދުށިންހޭ، ގައުމު ދުށިންހޭ. ދީނާ ގައުމާ ހޯދާ ހޯދާ ނުފެނުނު އެއްޗެއް ކަމަށް ވާތީވެ. އެހެންވީމަ މުޅި އާބާދީއާ ކޮށްލެވޭ ސުވާލަކީ މީ. މި ވީޑިއޯ މި ރިކޯޑު ކުރަން މި ޖެހޭ ސަބަބު. ވޭތުވެދިޔަތާގަ ކުރެވުނު ސުވާލުތަކުގެ ޖަވާބު އެދާ ހަމައަށް ނުލިބޭތީ، އަނެއްކާސް ތަކުރާރުކޮށް އެ ވާހަކަ ދައްކަން ވެގެން މިއަދުސް މިއުޅެނީ. މާފުށީގަ ހިނގާދިޔަ ކަންތައްތަކު މައްޗަށް. އެއަށް ފަހު ދިވެހިރާއްޖޭގެ ސިޔާސީ ނޫނިޔާ ހަރަކާތްތައް ހިނގަން ފެށި ހިސާބު. ދުނިޔޭގެ އެކި އެކި ކަންކޮޅުތަކާ، އެކި ކަހަލަ ބަދަލުތަކާ، އެކި ކަހަލަ މައްސަލަތަކާ ކުރިމަތިކޮށް ދިމާވި އެކި އެކި ކަންކަމާ ހުރެ، ދިވެހިރާއްޖޭގެ ދައުލަތަށް ނޫނީ ސަރުކާރަށް މަޖުބޫރުވެގެން ދިޔަ ސަބަބުތަކަކީ ކޮބާ ކަމާ ބެހޭ. އެހެންވީމާ، އަދިވެސް ތަކުރާރުކޮށް ކުރާ ސުވާލަކީ، ވޭތުވެ ދިޔަތާގަ ހަމަ ކުރި ސުވާލުތައް، މާފުށީގަ ހިނގާދިޔަ ކަންތައްތަކާ ބެހޭ. މޫވީ ފިލްމުތަކާ، ފަކު މޫވީތަކާ، އެތަނަށް ހޭދަކުރި މީހުންނާ، ލާރި ހޭދަކުރި މީހުންނާ، އެތަނަށް އެއްޗިހި ގެނެސްދިން މީހުންނާ، ގަޔަށްލާނެ އަންނައުނާ ކާބޯތަކެއްޗާ، އެތަނަށް ބޭނުންވާ ދެން ވާހަކައަކީ ޒަރޫރީ ގޮތުން ބޭނުންވާ ހުރިހާ ހިދުމަތްތަކެއް ފޯރުކޮށްދިން މީހުން. ވާހަކައަކީ މޫވީތައްވެސް ފިލްމުތައްވެސް ވާހަކައަކީ ދައްކަ ދިން މީހުންނަކީ ކޮބާ ކަމާ މެދު. ދުނިޔޭގެ އަނެއްހެން ހިނގާދިޔަ ބައެއް ކަންތައްތަކަށް ވެސް ބަލާނަން. 2026 ވަނަ، 26/12 ވަނަ، 26/12/2004 ވަނަ އަހަރުގެ ހިނގާދިޔަ ބިންހެލުން ވެސް މިފަހަރު ފާހަގަކޮށްލަން އެބަޖެހޭ. އެހެންވީމަ، ޖުމްލަ ގޮތެއްގަ އެއަށް ފަހު ހިނގާދިޔަ ކަންތައްތަކެއް. އަރަބި ގައުމުތަކުން ދަންޖައްސާ މީހުން ދަންޖައްސާ މަރާ، އެއްބައި މީހަކު މިތަނުން މަރާލުން، އަނެކަކު އެތަނުން މަރާލުން، މިހެން ގޮސް އެތައް ހާދިސާތައް ހިނގާ ގޮސް. އެހެންމަ ހައްގު ގޮތުގަ ހައްގު ބަސް ބުނުމާ، ހައްގު ހޯދުމާ، ހައްގު ލިބިދިނުމާ، އިސްލާމީ ޝަރީއަތުގަ އޮންނަނީ ކިހިނެއްކަމާ ބެހޭ. ނޫނީ އަޑު އުފުލުމަކީ، ހައްގު ބަސް ބުނުމަކީ، ހައްގު ގޮތުގަ ހައްގު ހޯދުމަށް ދެކެވޭ ވާހަކައަކަށް އިސްލާމީ ޝަރީއަތަކުން ބަލާނަމަ، މިކަމަށް ކަނޑައެޅިފައިވާ ހުކުމަކީ ކޮބާ ކަމާ ބެހޭގޮތުން ވެސް ވާހަކަ ދައްކާލުމަކީ މިފަދަ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ ތިމަންނަޔަށް ފެންނާތީވެ ދައްކާ ވާހަކަ. ވަކި މީހަކަށް، ވަކި ފަރުދަކަށް އަމާޒުކޮށް ދައްކާ ވާހަކަ. މުޅި ދިވެހިރާއްޖޭގެ އާބާދީ ހިއްސާކޮށްލާ. އުއްމީދަކީ ޖަވާބު ލިބޭނެ ކަމަށް. ކަރުން މަތީގެ އިސްލާހީ މަސައްކަތު ބައްދަލުވުން އެޖެންޑާ ނަންބަރު. މިއަދު މީ 8 ފެށޭ ދުވަސް. ހާއްސަ އެހީއަށް ބޭނުންވާ ދިވެހިރާއްޖޭގެ ދައުލަތަށް ހާއްސަ އެހީ ލިބެން ފެށީ ކިހާ ހިސާބަކުން ފެށިގެން ކަމާ. އިލަން މަސްކާ އެބައިން ކޮމެންޓެއް ކޮށްފަ، އިވަންކާ އެބައިން ކޮމެންޓެއް ކޮށްފަ، ބަރަކް އޮބާމާ ވެސް އެބައިން މިއަދު. ޔޫއެން ވެސް އެބައިން. ދެން ގޮސް ޔޫރަޕިއަން މެލޯން ދޯ ކިޔަނީ. މެލޯން މަރަން، މެލޯން. އިޓަލީ، އީސްޓް. ދެން ގޮސް މުހައްމަދު ނަޝީދު ވެސް މިއަދު އެބައިން ޓްވީޓެއް ކޮށްފަ. ދެން ގޮސް ބިލް ގޭޓްސް ވެސް، މާކް ޒަކަބާގް ވެސް، ޔޫކްރޭނު ޒެންޒޯ. ވަރަށް ގިނަ މެމްބަރު ކޮމެންޓް ކޮށް މިއަދު. ދެން އަދި ދިވެހިރާއްޖޭގެ މިހާރުގެ މި އާބާދީގެ ވާހަކަ ވެސް އެބަ މިއަދު ފޭސްބުކްގަ ޖަހާފަ. އިންސްޓަގްރާމްގަ ވެސް ވަރަށް ވާހަކަތައް ގިނަ ދުވަސްކޮޅެއް މިވެސް. އެހެންމާ ހައްގު ބަސް ބުނުމާ ނޫސްވެރިކަމާ ނޫސްވެރިކަމުގެ ބާރު ނޫނީ ބާރުގެ ބޭނުން ހިފުން ނޫނީ ބާރުވެރިވުން އާ ބެހޭގޮތުން މި އަންނަނީ. ހައްގު ބަސް ބުނެވޭ ނޫސްވެރިކަމަކީ ހަމަ ކޮންމެ މީހަކަސް ފާޅުގަ ބަޔާން ކުރެވޭ. ހައްގު ކޮންބައެއްގެ ހައްގު މިއުޅެނީ؟ ނިއުޅާގަނެގެން މިސާލަކަށް ކޮންބައެއްގެ ހައްގު ނުލިބިގެން މެދު މިއުޅެނީ؟ އަޑުއުފުލާ ހަޅޭލަވާނަމަ ކޮންކަމަކަށް ހަޅޭލަވާނީ؟ ތިމާމެންގެ އާމްދަނީ ނޫނީ ލާރި ފައިސާއާ ބެހޭގޮތުން ނޫނީ ކޮންބައެއްގެ ހައްގުތަކެއް ނިއުޅާގަނެގެން މިއުޅެނީ؟ ކޮންބައެއްގެ ހައްގު ނުލިބިގެން މިއުޅެނީ؟ އެހެންމަ ހައްގު ބަސް ބުނުމާ އިސްލާމީ ޝަރީއަތެއް ހިނގާނަމަ، އިސްލާމީ ޝަރީއަތެއްގެ އަޑުއެހުމަށް ގޮއްސިނަމަ، އެންމެ މުހިއްމު ކަމަކީ ކޮން ކަމަކާ ބެހޭ ގޮތުންތޯ، ކޮން ކަމަކާ ގުޅޭ ގޮތުންތޯ ވާހަކަ މި ދެކެވޭ. ކޮބާ ކަމަށް މި ފާހަގަ މި ކުރެވެނީ ކޮން ކަމަކާ ގުޅޭ؟ ހައްގުތަކަކީ ކޮން ބައެއްގެ ހައްގުތަކެއްތޯ ނިއުޅާގަނެގެން؟ އެހެންމަ ހައްގު ބަސް ނޫނީ އިސްލާމީ ޝަރީއަތެއްގަ ނޫނީ އިސްލާމީ ތަނބެއް ނޫނީ އިސްލާމީ ތަހުތަކީ ކޮބާކަން ހޯދުމަށްޓަކާ މަސައްކަތް ކުރާނަމަ، ކޮބާ އިސްލާމީ ހައްގުތަކާ އިނާޔަތްތަކާ ތިމާ ލިބިދޭ އެހެނިހެން ކަންތައް؟ އިސްލާމީ ޝަރީއަތަކީ ކޮބާ؟ މިސާލަކަށް ބުނާނަމަ، އިސްލާމީ ތަހުތަކީ ނޫނީ އިސްލާމީ ތަހުތެއް ވާ ނަމަ، އެ ތަހުތަކީ ކޮބާ ކަމަށް ވެސް އިޝާރާތް ކުރަން އެބަ ޖެހޭ ދޯ؟ الرحمن علم القرآن خلق الإنسان علمه البيان. އެހެންވީމާ، އިސްލާމީ ޝަރީއަތެއް ހިނގާ ނަމަ، އިސްލާމީ ތަނބަކީ ކޮބާކަން ވެސް ވިސްނާލުމަކީ މިއަދު މުހިއްމު ކަމެއް ކަމުގަ ފެންނަ ދުވަހެއް މިއަދަކީ. މި ވީޑިއޯ މުޅި ދިވެހި ރާއްޖޭގެ އާބާދީއާ ހިއްސާކޮށްލަން އަސްލު ބޭނުން. އެކަމާ މެދު ކީކޭބާ ބުނާނީ؟ ދިވެހި ރާއްޖޭގެ މުޅި އާބާދީ. ވޯޓަކަށް ގޮއްސި ނަމަ، ވޯޓަކަށް ލާފި ނަމަ، ކޮންކަހަލަ ވޯޓެއް ބާ ނަގާނީ މިއަދު؟